개썩은 집이 있습니다. 깡패 운영하는 데죠. 영상으로만 남겨놓은 게 니네들한테만 보인 내가 말은 안 하겠지만 불매 가나요? 네? 불매. 그 부분 잠시 얘기해줄까? 어떤 사건이 있었다는 것만. 네. 사실 방금 우리 한우 먹은 거 있잖아요. 네. 그 직전에 조금 무슨 일이 있었죠, 사실 우리가. 약 700m 앞 무슨 일이 좌측에 있었습니까? 양평 횡성 등대 싸움이 있었어요. 인터체인지 방면 무슨 싸움이 있었습니까? 약간 시비가 있었죠. 어떤 시비가 있었지요? 용쌤이 주머니에 손을 넣었어. 아, 어쨌든 지금 이렇게 지금 밑도 끝도 없는데 지금. 약 300m 앞 좌측에 양평 횡성 원래 등대 한우집 인터체인지 가려고 한 집이 사실 저 집이 아닙니다. 네. 저 집이 아니고 다른 데 가려고 했는데 촬영 불가가 됐어요. 네. 어? 그래서 고기 먹는 거 찍겠다는 데를 못 찍으라고 하네요. 잠시 후 좀 좌측 이상하지 않습니까? 방면입니다. 오늘 있는 생각은 어떻게 생각합니까? 네? 고기를 먹는 거를 그냥 찍겠다는데 그게 문제가 됩니까? 문제는 안 됩니다. 약 700m 근데 촬영을 못하게 하는데 식당에서 캥기는. 뭐 식당 이상한 고기를 파? 아 진짜로 미국산. 식당에서 내가 고기 먹는 거를 촬영을 하려고 하니까 촬영 못하게 해요. 미국산인가? 한우 아닌가? 그래서 내가 그 집이 어떤 집인지는 말씀 못 드리겠고요. 그 아저씨가 되게 무섭게 생겼거든요. 그래서 선생님이 또 이제 한승깔 하잖아요. 그것도 약 승깔 뿌렸네요. 300m 내가 앞 그것도 이보고 좌회전입니다. 예, 금방 이제 그 다음은 일부 약간 촬영이 고속도로 입구입니다. 됐는데 그거를 이제 원일이가 마음 먹고 이제 뭐 인터넷에 유포하고 이러면 이제 선생님 인생 끝납니다. 조금 매장됩니다. 손찌근까지는 아닌데 그 아저씨가 너무 무섭게 생겨가지고 그 정도는 아니고 좀 잠시 후 그런 일이 이보고 있었죠. 좌회전입니다. 그 그래서 원래 다음 가려고 했던 집못 전방에 가고 고속도로 입구입니다. 다른 데서 먹었는데 그거 좀 맛있네요. 네. 그죠? 맛있었어요. 근데 그 전집 쌤 못 먹은 집 있잖아요. 그게 더 맛있습니다. 그렇습니까? 네. 오늘한테 진짜 맛있는 소고기 사고 싶었는데 참 처음이자 끝으로 참 이렇게 됐네요. 상황이. 참 굉장한 경험을 선물해 주셨네요. 네? 굉장한 경험을 선물해 주셨네요. 아저씨 이게 그 아저씨 용석이 성질 많이 좋아졌어. 애들 가르치면서 인간이 됐어. 인간이 됐어. 옛날에 하면 바로 아저씨 왜 촬영 못하는데 아저씨 왜 그러는데요. 해가지고 내가 반쯤 이거 하는데 원래 학생들 가르치면 성격이 좋아졌어. 참는 거 봤죠? 네? 네. 참는 거 봤죠? 네. 싸움 잘합니까 못합니까 내가? 네? 내 싸움 잘해요 못해요? 네? 내가 싸움 잘하면 못하냐고. 못 봐서 모르겠는데. 맞죠? 중고등학교 때부터 지금까지 본 사람이 없습니다. 선생님 싸움하는 거. 성질만 내지 난 선생님 싸움은 안 합니다. 내가 이 주먹질 해본 적이 없어요. 왜냐? 잠시 후 전방에 고속도로 주먹 왔다 갔다 하는 거 입구입니다. 엄청 무서워요. 어쨌든 그런 일이 이 차로입니다. 있었습니다. 30km 이하로 사용하세요. 그래서 잠시 후 동래 톨게이트입니다. 아까 그 고기 먹는 거 촬영 좌측 좀 방향입니다. 했죠? 네. 되게 맛있게 먹는 것처럼 했잖아요? 약 촬영이니까 300m 앞 동래 인터체인지 맛있었는데 교차점에서 좌측에 이제 강릉 더 태어난 것처럼 먹었잖아요? 아무 일 없이. 없었다는 듯이 있었습니다. 무슨 일이 있었어요. 아까 보면 아주 미세한 그 감정 표현이 있었어요. 감정 표현이 조금씩 있었어요. 보면 그죠? 예민하신 분들은 알았을 거예요. 용쌤이 저 정도 퍼포먼스로 먹을 양반이 아닌데 약간 퍼포먼스가 좀 덜한 거 아닌가 이런 생각 했을까? 어쨌든 뭐 그랬습니다. 짜증나는 하루쯤입니다. 그치? 시작이 상큼하네요. 네? 시작이 상큼해요. 바로 사건 사고와 함께 시작을 했네요. 오늘도 순탄하지 않습니다. 경찰 출동할 뻔했습니다. 야 오늘 뭐 이렇게 날씨가 별로 안 추워서 뭐 순탄할 줄 알았더니 뭐 첫 촬영부터 그냥 역시나 역시나. 예상치 못한 것은 빵빵 터집니다. 역시 기가 막히죠.
이따가 또 오른쪽 싸우시면 안 돼요. 커브에 주의하세요. 아니 그 싸웠으면 진짜 그림 나왔다. 아저씨가 보통 아저씨가 아니더라고요. 잠시 후 그래서 좌측에 아시죠? 공중으로 합류합니다. 막 이렇게 차끼리도 이렇게 문제 있다가 막 내리는데 등치 큰 아저씨 내리면 고속도로에 막 진입하였습니다. 많이 가려고 했다가 좌석 아저씨 안전벨트를 안녕하세요. 착용하세요. 좀 그런 아저씨였어. 열심히 사과하시죠. 그렇게 이미지 만들어 주세요. 열심히 사과한 걸로. 열심히 사과한 걸로 갑시다. 열심히 사과하셨습니다. 네. 야생 동물 보호 구역입니다. 연속 커브에 주의하세요. 들어가기 전까지 에이핑크 노래 듣고 참 분위기 좋았는데 좋았는데. 분위기 블랙 됐네. 핑크가 아니고 블랙 됐네. 지드래곤의 블랙 한번 듣습니까? 지드래곤도 블랙 한번 들을까요? 지드래곤